ఇప్పుడు కూడా రేపు వచ్చే పౌర్ణమి రోజు కూడా ఆ వంతు మేము 900 సార్లు ఆహుతి వేస్తూ ఉంటాము. కానీ మీరు అక్కడ చేసేది కూర్చొని సహకారం వేస్తాం. అంతేనా? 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 మేము మంటలు చేసుకుంటూ సహకారం వేస్తాము, మీరు సహకారం వేస్తాం. అంతేనా? మీరు చెప్పాలండి. ప్రతిసారి మీకు చెప్తూనే ఉంటాం, ఇది చెప్తూ వేయండి, ఇది చెప్తూ వేయండి. అదే నేను చెప్పిన దానికి ప్రతిఫలం అది. కాబట్టి ఒక కార్యక్రమంలో మంచి పాల్గొని నవగ్రహాల దోషాలు ఏమైనా వల్ల అనుకూలతని తెచ్చుకోండి. నవగ్రహాల సనార్థం ఆది దశను తెచ్చుకోవచ్చు. సహనా భవతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి.